佢講完 hi， 我哋四個一齊講 hi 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 噶啦，係啊，嗱，表演一次啊 ，hi hi hi， 泰文泰文，喂，塔踩，阿派阿派嚟個波咁樣，買啦買啦，哎哎，八哥，有呢，呀，八哥哦。那你们在台湾学到了什么？我学到了怎么样按摩一个尸体了。按摩尸体就是我去搬移，我现在搬移了，搬移要帮那个死人按摩。这是要跟死啦，啊，要得帮他按摩。死啦还是要按摩，就是因为他的那个身体会很暗，很舒服。然后要那个化妆。要让它看起来好靓，唔好硬邦邦的，要美美的。所以啊，是很好啊。好了，我翻返嚟广东话啦，好冇？其实我很多时候咧都一点点都会说得出来啦，因为咧我咧七师傅咧，我常年先回咧七人翻啊，所以咧我的普通话咧其实都跟七师傅学嘅。七师傅说咧，我嚟紧咧一定系红啊，所以咧佢话咧佢计个数啦。佢寻日同我讲，我点解净系同你做朋友啊？因为我看到你可以红啊，我当堂吓一跳，然后得啖笑啦。如果我红咗，我就继续广播啦。现在个感受咧，就是很。就很开心啊，因为我呢都是借渣，就是偷了紫华神的光，就可以参与到这部电影，所以呢就还有一众好演员啊，林保怡啊，就是他们都一起带着我这个新人去拍这个电影，然后口碑很好，就是都要拖来他们的威力，对啊，就 humble yeah， 谢谢。本来已经很好了，我打算了下一年呢全都出一个普通话歌了。出北边个听？出台湾人啊，我打算去台湾发展啊，台湾那边啊的人啊很好啊，对我们。我们来个普通话，我普通话其实都可以的，我可以认真一点点说普通话。我真的好开心啊，这个新公司，我喜欢呢所有。剧集的主题曲呢都可以给我唱了，我真的好喜欢唱歌的嘛。好好记住昨天，在昨天早已飘了，听说我听说说我睡了。 Hi Master Seven. Hi, how are you guys? Yeah, I'm fine. I'm good. Hi. I'm DiCaprio. DiCaprio. I'm Fab Fock. Fock. Not is Fock.Don't laugh, please. Please respect me, okay? Okay, okay. Master Seven, it's fine. Okay. Master Seven. 其实，国语来说呢，我呢都可以一点点的。普通，的沟通呢，就是可以的。系啊，我觉得普通话来说呢，就是广普呢读咩少少就可以啦。他们应该都明白的。我说这不正对一点，我去挖闸门了都可以做那个主角的。你是哪里来的？北京来的吗？闸门啊！你滚来滚到咁近。好了，可以是 Will Tio， 可以 Macfield 的红根宝。Macfield 都有普通话。Macfield 对，我那个武打的武打。Mac OK， 因为他的 Mac 他是洪天明。不是。他是 Macfield 的 局地，我做饭和启华都好了，哎、局地，做饭和启华，哎呀，做饭和启华，哎呀，做饭乜嘢我都话嚟噶，做饭好启华，然后今天呢，一整个晚上都没有动物，只有粪便。普通话劲咗好多，系咯，就是有去台湾学啊，你看到了吗？但是我最近都是看泰国的靓仔哦，泰国的靓仔好靓仔哦。Now we need to eat Hong Kong the most famous street food. Okay, Hong Kong many years ago was a fisherman village, and now fish ball is world famous. Very spicy. I know. Hot. Eat more. You like hot, hot, hot. Wow, so hot. What? Wow. Put back your hair. So hot. Your hair.Keep it, so hot. Oh, too hot. Wow. No fish, only spicy. Borrow your drink to give drink one time. Why so spicy?
Hello， 先生你好，我是吴宝奇，是来自香港的，艺人来的耶。Yeah， 我想邀请你参加，可不可以，邀请你，还是不是？应该是，做我 MV 的男主角吗？可以吗？我哋后期帮你加翻啲。我哋会。谢谢都可以啦，因为都是买东西啦，所以就国语来说都有进步一点点。English makes must say need to learn 噶啦，即系 English 咧 is very difficult 啦 ，must 系一粒一粒字咁样讲出嚟。香港嘅英文咧。Excuse me 咧就唔係講 excuse me 咁係有三個字嘅excuse me 係三個字 ，x 係一個字 ，x excuse me 兩手指都五隻喎，唔係但係連住嘅。仲有 please 啊 ，please 香港人咧，即係美英國咧就 please， 咁咧我哋香港人咧 please。一定是咁樣講嘅。花姐就因為花姐 is the most beautiful in the world 噶啦，所以佢係 must be can in the combination 噶啦。系啊 ，competition 都差唔多嘅，英文呢啲都系八大精深，知道 English is very good 啦。我差一点点啊，以为自己打错工啊，我以为自己是卖飞的。对啊，就是我昨天有一个很厉害的，他给我一个咧位置，他括我这个位置，说我要这个位置，可不可以帮我买啊？我当堂吓一跳，然后得胆笑，我真的以为自己真的是买飞的。然后我想一想，我原来我不是，我是 Macfield 的 Day Day 不是买飞的。Macfield 的咩 Day Day 好多人啊，昨天啊一起唱啊，好多 message 轰炸我啊，我七零线的他们。喂，我全不是普通话来的，是。知道不能吃米线了，那个这个感觉啊。But my English is quite good. I am come from English school. Oh, you are quite good. 这个语言能力劲到咁多啊 ！Yeah, because I go too much place in this year, so I will grade up, okay? 佢咪有过咗个美国 visa 咧？佢好努力练英文。系啊，系咪过 visa 先嚟 ？Yes. 过咗噶啦，我攞十年噶啦，而家我 English very good 啊，佢话。佢嗰陣時仲同佢講話 ，You are very famous. I don't know. 跟住佢就 search 我 IG. Oh yeah, you are famous. What are you doing in Hong Kong? I am a singer and take movie. Oh, let me see. Oh yeah, you are singer. 請大家 subscribe、comment 同埋 like V1HK 嘅 YouTube 頻道，再 follow 埋我哋嘅 IG 同 Facebook 咧。